네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 갈매길에서라는 시를 읽어드리겠습니다. 갈매길에서 정초로 에메랄드빛 바다가 춤을 추고 황금 햇살이 모래처럼 부서져 별이 되는 갈매길. 갈매기 깃털이 바람에 떨어져 내 몸에 닿으니 어느새 나도 갈매기가 되어 하늘을 납니다. 푸른 창공과 발 아래 펼쳐진 수채화 같은 부산 앞바다. 멀리 눈들어 바라보는 세상이 돌이 되어 가슴에 들어와 잊었던 그리움을 두드립니다. 사랑도 미움도 그저 포말이 되어버리는 부산 갈매길. 당신의 이름을 하늘가에 불러봅니다. 갈매길은 갈매기와 길의 합성어로서 부산 사람이 바다를 끼고 걷는 길이라는 신조어입니다. 갈매길은 9코스로 700리라고 합니다. 10리도 못 간다는 말이 있습니다. 여기서 10리는 약 4km에 해당됩니다. 그래서 700리는 약 280km입니다. 갈매길을 걸으면 왜 여기가 갈매길인지를 알 수가 있습니다. 바다를 끼고 걷다 보면 어느새 10km를 금방 걷는 듯 합니다. 그 길을 한 마리 갈매기가 되어서 난다면 더한 행복은 없을 듯 합니다. 간혹 바닷길을 걷다가 하늘을 나는 갈매기를 보면 그렇게 부러울 때가 없습니다. 하늘에도 길이 있다고 합니다. 바람길이라고도 합니다. 갈매기는 그 길을 가는 것 같습니다. 바다를 건너라면 누구나 추억의 잠길 겁니다. 물불안가이던 20대, 사랑도 미움도 했던 시절, 그 사람도 바닷길을 걸으면 저를 생각할까요? 갈매길에서 정초로 에메랄드빛 바다가 춤을 추고 황금 햇살이 모래처럼 부서져 별이 되는 갈매길. 갈매기 깃털이 바람에 떨어져 내 몸에 닿으니 어느새 나도 갈매기가 되어 하늘을 납니다. 푸른 창공과 발 아래 펼쳐진 수채화 같은 부산 앞바다. 멀리 눈들어 바라보는 세상이 돌이 되어 가슴에 들어와 잊었던 그리움을 두드립니다. 사랑도 미움도 그저 포말이 되어버리는 부산 갈매길. 당신의 이름을 하늘가에 불러봅니다. 네, 오늘은 갈매길에서라는 시를 읽어드렸습니다. 감사합니다.